Agartala ni motor stand rogo je borok rok raida chayatwi jekhini khini malkhung, jekhini khini phalnok tisawi manwi phalwi tongbaikha, aborokno haste police, traffic naikhung tei Agartala Municipal Corporation ni Transport Department ni bwkhaktwi tini naituknani ongkhorjakkha. Agartala motor stand amchaio naituknani ongkhorwi je raida chayatwi baniya khlai tongnai rok tei lama kinaro bike parking khlai tongnai rok borokno fine khlaijakkha tei obo hai raida chayano sap sutra khai Agartala no naithok khlainani nasimung baino o samung bwtang khlaijakkha hinwi sai khwnarwkha traffic SP Manik Das. Sal kolokma romwi abo hai nugwi bo nugya wngwi tongmani tini achomsa imangni mwktwrwi sisawi o samung khaima bai babaisa phaising borok rok mwlang chakha tei babaisa phaising obo hai samung chophlaiya khlaiya tongna tongya abono twi bo uanajaklaikha lukurok. সির তরফ থেকে আছে, ট্রান্সপোর্ট ডিপার্টমেন্ট থেকে আছে, ডিস্ট্রিক্ট পুলিশের পক্ষ থেকে। তো এটা আমাদের একটা জয়েন্ট ড্রাইভ। আগরতলা শহরের যতগুলো বিজি এরিয়া আছে, তার মধ্যে একটা হলো এই old motor stand area. আপনারা দেখতেই পাচ্ছেন যে এখানে ফুটপাত দখল করে আছে, বিভিন্ন ধরনের ব্যবসায়ীদের বাইক এখানে পার্ক করে রেখেছে, কিছু কিছু আনঅথরাইজড লোক এখানে ব্যবসার নামে এখানে ফুটপাত দখল করে বসে আছে, রাস্তা দখল করে বসে আছে। তো ট্রাফিক রিলেটেড অনেক ইস্যু এখানের মধ্যে আছে। আজকে আমরা ওয়ার্নিং দিচ্ছি, উদ্দেশ্য একটাই, ট্রাফিক জাম মুক্ত আগরতলা শহর। এটা করতে গেলে আমাদের যেই পদক্ষেপগুলো নেওয়ার দরকার, এগুলো আমরা কন্টিনিউয়াসলি নিতে থাকব। স্যার, বাইকগুলো কোথায় রাখা হবে? আমার দোকান এখানে চলছে। যেখানে পার্কিং জোন আছে, notified parking zone আছে, সেখানেই রাখতে হবে। যারা আইন মানছে না, তাদের বিরুদ্ধে কি কোনো ব্যবস্থা নেওয়া হবে? যারা আইন মানছে না, আমরা রেগুলারলি অ্যাকশন নিচ্ছি এবং ভবিষ্যতে আরও অ্যাকশন হবে। ট্রান্সপোর্ট ডিপার্টমেন্ট আছে, তাদের রেজিস্ট্রেশন, তাদের ড্রাইভিং লাইসেন্স, যা আইনি পদক্ষেপ আছে, সব আমরা নেব। এই অভিযানে কে কে আজকে? আজকে ট্রান্সপোর্ট ডিপার্টমেন্ট আছে, এএমসির পক্ষ থেকে আছে, ডিস্ট্রিক্ট পুলিশের পক্ষ থেকে আছে, ট্রাফিক পুলিশ আছে, আমরা জয়েন্টলি সেটা করছি।